นะครับ แบบรวดเร็ว ได้หลายกว่าเก่าพี่น้องเบิ่งครับ สามผลาญเนาะพี่น้อง กินรถไถนาเดินตาง สามผลาญบ่ อีทีบ่ เครื่องอีที 9 แรงเนาะ อีที 9 แรงเด้อพี่น้องเด้อ ก็สามารถลากไปคือกันครับพี่น้องครับ ลากสามผลาญไปได้แบบสบายๆ พี่น้อง ชิวๆ ครับพี่น้องครับ สวัสดีครับ สวัสดีพี่น้องป้องปายทุกคนครับผม มื้อนี้ก็จะพาพี่น้องมาเบิ่งรถไถนาเดินตามแบบสามผลาญเนาะพี่น้องเนาะ นี่ครับ อ้าวปีเรากำลังลองเบิ่งอยู่พี่น้องครับ เป็นสามผลาญเนาะพี่น้องเนาะ ดัดแปลงครับพี่น้อง เป็นไงอ้าว มื้อนี้สิโชว์หยังสูตรเด็ดให้พี่น้องเฮาเบิ่งบ่ รถไถเดินตามสามผลาญ โอ้ คักอีหลีพี่น้องครับ ถ้าเบิ่งพี่น้องว่าสิไถได้บ่เนาะพี่น้องเนาะ นี่ครับ เป็นแบบสามผลาญเนาะพี่น้องเนาะ เอาแรงคักหลายจนสายคันเร่งขาดติ โอ้ นี่แหละพี่น้อง เป็นฟ้าครึ้มๆ ครับพี่น้อง มื้อนี้ก็มาหว่านข้าวเนาะพี่น้องเนาะ ครับ คือจั่งฝนสิตกนี่ ฟ้าจะครึ้มๆ จักหน่อยครับ พี่น้อง อ้าวปีเราก็ลองเบิ่งอยู่ครับ แรงคักหลายจนสายคันเร่งขาดพี่น้องเอ้ย สายคันเร่งก็ใส่เชือกมัดเอาเด้อครับ เชือกมัดเอาพี่น้องเนาะ แจ๋วๆ เอา พี่น้องถ้าคอยเบิ่งเด้อพี่น้องว่าสิไถได้บ่พี่น้อง สามผลาญเนาะพี่น้องเนาะ ก็เพิ่งเอามาลองครับพี่น้อง เป็นดัดแปลงลองเบิ่งเนาะครับ นี่ครับ ก็คือผลาญที่สามเฮานี่เอามาจากร้านรับซื้อของเก่าเนาะพี่น้องเนาะ เฮาก็ดัดแปลงใส่เอาเนาะพี่น้องเนาะ ตั้งระดับตัวนี้เนาะพี่น้อง ข้อตัวนี้ครับ ถ้ามันเข้าหลายเฮาก็ยับออก ยับเข้า เพิ่นกำลังมัดสายคันเร่งอยู่พี่น้องครับ ถ้าเบิ่งนำกันพี่น้องว่าสิไถได้บ่ได้ครับ ขาแรงพี่น้อง ขาแรงครับ ฝนก็สิตกไล่ดากพี่น้อง นี่ครับ เซียนควนก็มานำพี่น้องครับ เป็นได้เอาหนึ่งเรียบร้อยไป ไม่เจอครับ ฮะ ว่าข้าวหลายอยู่คน แรงคักหลายจนสายคันเร่งขาดพี่น้องครับ สองผลาญบ่ทันใจเนาะพี่น้องเนาะ เลยเอาผลาญที่สามมาใส่ครับพี่น้องครับนี่ เดี๋ยว เอาไป ฝนก็สิตกพี่น้อง ลมบึมบั่มบึมบั่มอยู่ครับนี่ ก็เลยว่า โอ้ เดี๋ยวลองเบิ่งพี่น้อง ก็เลยถ่ายให้พี่น้องเบิ่งครับ เอาแล้วครับพี่น้อง เริ่มแล้ว เป็นไดเนาะบัดนี้เนาะ ปรับแบบโอเคไปนี่ เนี่ยเอา ปรับโอเคแล้วแม่นบ่นี่ เอาพี่น้องครับ เบิ่งนำกันครับ พี่น้องถ้าเบิ่งเด้อพี่น้อง เอ้ย เจ้าคือกันเหรอครับ สามผลาญพี่น้องเอ้ย สุดยอดครับพี่น้องครับ ก็ถือว่าเข้าดีเด้พี่น้อง พี่น้องเห็นบ่ครับ สามผลาญก็ใส่ได้คือกันครับพี่น้อง สำหรับรถอาร์ทีบ่ อิหยังเกาะ รุ่นใดเนาะ รุ่นเก่าไหมพี่น้อง เป็นเครื่อง 9 แรงเนาะพี่น้องเนาะ ถือว่าแจ๋วแจ๋วครับพี่น้องครับ โอ้ แจ๋วเด้เนาะ เอาเนาะ แบบนี้เนาะ แล้วเร็วกว่าเก่าเด้เนาะ นี่ครับ ฝนก็ตกมาแล้วพี่น้องครับ บรรยากาศกำลังไถไถนา คักดีพี่น้อง น้องรถไถใหญ่ผู้เดียวนี่ สามผลาญเนาะ เอาเนาะ คักอยู่เด้เนาะ นะครับ แบบรวดเร็ว ได้หลายกว่าเก่าพี่น้องเบิ่งครับ สามผลาญเนาะพี่น้อง กินรถไถนาเดินตาง สามผลาญบ่ อีทีบ่ เครื่องอีที 9 แรงเนาะ อีที 9 แรงเด้อพี่น้องเด้อ ก็สามารถลากไปคือกันครับพี่น้องครับ ลากสามผลาญไปได้แบบสบายสบายพี่น้อง ชิวๆครับพี่น้องครับ คักคักอีหลีพี่น้อง ก็ถือว่าบ่ดันคนปานใดเด้อพี่น้อง หลังจากเบิ่งเพิ่นไถเนาะครับ ถือว่าบ่ดันคนปานใดพี่น้อง ถือว่าปรับได้มาตรฐานครับ พี่น้องสังเกตเบิ่งครับ ปล่อยมืออีกต่างหาก โอ้ย แน่นอนอีหลีพี่น้องครับ สังเกตเบิ่งพี่น้อง ระยะของขี้ไถที่โค้งเนาะพี่น้องเนาะ ถือว่าปรับได้มาตรฐานครับ สุดยอด สุดยอด มื้อนี้ก็ได้พาพี่น้องมาเบิ่งรถไถนาเดินตามเนาะพี่น้องเนาะ สามผลาญเนาะพี่น้องครับ ถือว่าคักคักพี่น้องครับ ใช้งานได้ผลอยู่พี่น้อง รถไถนาเดินตามเนาะพี่น้องเนาะ เครื่อง 9 แรงครับพี่น้อง อีที 9 แรงเนาะพี่น้องเนาะ ฝนกะมาแล้วพี่น้อง จังซั่นล่ะพี่น้อง พ้อกันคลิปหน้าเด้อพี่น้องเด้อ ฝนตกพี่น้อง ว่าสิถ่ายให้เบิ่งโดนๆอยู่ดอกครับ ขอลาก่อนครับ พ้อกันคลิปหน้า สวัสดีครับ